الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. ތާރިސް ޓީވީ ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުމެން ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭގަ 9 ޖަހާއިރު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލަނީ ޚުތުބާއިންގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ. އެގޮތުން އަޅުމެން މިރޭ ކުރިއަށް މި ގެންދަނީ ޚުތުބާއިންގެ 10 ވަނަ އެޕިސޯޑް. އާދެ، އަޅުމެންގެ ޕްރޮގްރާމްގެ މަޤްޞަދަކީ ޚުތުބާއިން ލިބޭ ބައެއް މަޢުލޫމާތުތަކުގެ އިތުރު ތަފްޞީލް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީ، ހަމައެކީގަ ޚުތުބާއިން އުފެދޭ ބައެއް ސުވާލުތަކުގެ ޖަވާބު ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. އަޅުމެންގެ ކޮންމެ ހަފްތާއެއްގެ ވެސް ޕްރޮގްރާމްގެ މައުޟޫޢަކަށް އަޅުމެން މި ކަނޑައަޅަނީ ހަމަ އެ ހަފްތާއެއްގެ ޚުތުބާގެ މައުޟޫޢު. އެގޮތުން މި ހަފްތާގެ ޚުތުބާގެ މައުޟޫޢަކީ ދިރިއުޅުމުގަ ދިމާވާ ދަތިތަކާމެދު މާޔޫސް ނުވުން. އަޅުގަނޑާއެކު މިރޭވެސް ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ޝޭޚް، އަޅުމެންގެ މި ހަފްތާގެ މައުޟޫޢު ދިރިއުޅުމާ މެދު މާޔޫސްވުން، ނޫނިއްޔާމު ހިތްދަތިވުން، ހިތާމަތަކާ ކުރިމަތިވާއިރު އަޅުމެންގެ ހިތަށް މި ވަންނަ ވަރަށް މުހިއްމު އިޙްސާސެއް. ދެން އަޅުގަނޑު ހަމަ ފުރަތަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ޚުތުބާގައި ވެސް އަލިއަޅުވާފައި މިންވަރަށް އީމާންވުމުގެ މުހިއްމުކަން. ހަމަ މިންވަރަށް އީމާންވުމަކީ ކޮބާތޯ؟ الحمد لله والصلاة والسلام على رسول الله. އެންމެ ފުރަތަމަ މި މިންވަރަށް އީމާންވުން ނުވަތަ ޢަރަބި ބަހުން މި ކިޔަނީ ޤަދަރު. އާދެ. ޤަދަރަށް އީމާންވުމަކީ އެއީ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް އެއީ. އެހެން މީހެއްގެ އީމާންކަން ފުރިހަމަވުމަށްޓަކާ އެ ރުކުނަށް އީމާންވާން ޖެހޭ. އެއަށް އީމާން ނުވާ ކަމުގަ ވާނަމަ އޭނައަކީ މުއުމިނަކަށް ނުވާނެ. ފުރަތަމަ ޤަދަރަކީ އެއީ، ޤަދަރޭ މި ބުނެވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ކަމެއް މި މިންވަރު ކުރައްވާ، މިންވަރު ކުރަން މި ކިޔަނީ ޤަދަރު. އާދެ. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ކަމެއް ހިނގާނެ ގޮތް ދެނެވޮޑިގެންވާ، އަދި އެ ކަންކަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފަވުން. އަދި މި އިރާދަ ކުރައްވާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ ކަމެއް ޚަލްޤު ކުރައްވާ، ޚަލްޤު ކުރައްވުން މި ކިޔަނީ ޤަދަރު. އާދެ. މިކަމަށް އީމާންވާން ޖެހޭ. މިކަމަށް އީމާންވުމަށްޓަކާ ހަތަރު ކަމެއް، ހަތަރު މަރުތަބަ، ހަތަރު ދަރަޖައެއް ވަނީ. އެންމެ ފުރަތަމަ ކަމަކީ العلم. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ޢިލްމެއް ލިބިވޮޑިގެންވާކަން، ހުރިހާ ކަމެއް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާ ކަމަށް އީމާންވުން. އެއީ ވެފައިވާ ހުރިހާ ކަމަކާ އަދި ވާނެ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާ ކަމަށް އީމާންވުން. އަދި މި ކަމެއް ވާކަމުގަ ވާނަމަ އެކަން ވެގެންދާނީ ކޮން ގޮތަކަށްކަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާނެ ކަމަށް މި އީމާންވުން. ދެވަނަ ދަރަޖައަކީ، ދެވަނަ މަރުތަބައަކީ އެއީ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ކަމެއް ލިޔުއްވާފަވާކަން އީމާންވާން ޖެހޭނެ އަޅުގަނޑުމެން. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔޭގަ ހިނގާނެ ހުރިހާ ކަމެއް ވަނީ ލިޔުއްވާ ނިންމަވާފަކަން. އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ލިޔުއްވި ގޮތަށް ހުރިހާ ކަމެއް ހިނގަމުން ދާނެކަން، އަދި އެ ލިޔުއްވި ގޮތާ ޚިލާފު އެއްވެސް ކަމެއް ނުހިނގާނެކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި އުޑާ ބިން ހެއްދެވުމުގެ 50,000 އަހަރު ކުރިން މި ދުނިޔޭގަ ހިނގާނެ ހުރިހާ ކަމެއް ލިޔުއްވާފަ. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޤަލަމް އުފެއްދެވުމަށްފަހު، ޚަލްޤު ކުރެއްވުމަށްފަހުގަ ވަޙީ ކުރައްވަނީ ޤަލަމަށް ލިޔާށޭ. ޤަލަމް ދަންނަވަނީ ކޯއްޗެއްތޯއޭ ތިމަން ލިޔަންވީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ މި ދުނިޔޭގަ ހިނގާނެ ހުރިހާ ކަމެއް ލިޔާށޭ. ދެން އެ ޤަލަމް ލިޔުނު. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއްގަ ވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ވަނިކޮށް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إني أعلمك كلمات، ތިމަން ކަލޭގެފާނު ކަލޭގެފާނަށް މި ކަލިމަތަކެއް ދަސްކޮށްދެއްވާ ހުށީމޭ. احفظ الله يحفظك. މި ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިވާށި، މާނައަކީ އިލާހުގެ އަމުރުފުޅުތަކަށް ނަހީތަކަށް މި އެކަންކަމަށް ރައްކާތެރިވާށޭ. يحفظك، އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނު ތި ކޮއެފުޅު އޭރު ކުޑަ އެކަލޭގެފާނު މި ޙިމާޔަތް ކުރައްވާނެ. احفظ الله تجده تجاهك. ކަލޭގެފާނު ކޮއެފުޅު މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިވާށޭ. އޭރުން ކޮއެފުޅަށް ފެންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮއެފުޅުގެ ކުރިމަތިން، މާނައަކީ ބޮޑުކަމެއް ލާގަންނަ ހިނދުގައި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރަނގަޅު މަގަށް، ހެޔޮ މަގަށް މަގު ދައްކަވާނެ. ދަތިކަންތައްތަކުން ނިކުންނާނެ މަގުތައް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާނެ. إذا سألت فاسأل الله. ކޮއެފުޅު މި އެދޭ ކަމުގަ ވާނަމަ އެދޭށޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން. މީސްތަކުން ކައިރިއަށް ކަންކަމުގަ ދިޔުމަށް ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެދޭށޭ. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަން ފުއްދަވާ ދެއްވާނެ. وإذا استعنت فاستعن بالله. އަދި ކަމަކަށް މި އެހީތެރިކަމަކަށް އެދޭ ކަމުގަ ވާނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެހީތެރިކަމަށް އެދޭށޭ. އެ ކުރީގެ ސަލަފުންގެ ކިބައިން އަޅުގަނޑު ފެންނަން އޮތީ މި އެބޭކަލުން ވަރަށް އާދައިގެ ކުދިކުދި ކަންތައްތަކުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެހީތެރިކަމަށް އެދިވަޑައިގަންނަވާ. މިސާލަކަށް ފައިވާނެއްގެ ވަދު ކަނޑައިގެން ދިޔަމަ އެ ވަދު އައްސާލުމަށްޓަކައިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެހީތެރިކަމަށް އެދިވަޑައިގަންނަވާ. އަޅުގަނޑުމެންވެސް މި ދުނިޔޭގެ ޙަޔާތުގަ ދިމާވާ ކަންތައްތަކުގެ އެންމެ ފުރަތަމަވެސް އެހީތެރިކަމަށް އެދޭ ފަރާތަކީ ވާންޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އޭގެ ފަހުގަ މީސްތަކުންގެ ފަރާތުން ޙާޖަތެއް އެކަމުގަ ބޭނުންވާ ކަމަށް އެކަންކަން ކުރަމުން ގެންދާނެ. އެފަހުގަ ޙަދީޘް ކުރައްވަނީ، واعلم أن الأمة لو اجتمعت على أن ينفعوك بشيء لم ينفعوك إلا بشيء قد كتبه الله لك. މުޅި އުއްމަތް ކޮއެފުޅަށް މި ހެޔޮކަމެއް ކޮށްދިނުމަށް، ރަނގަޅު ކަމެއް ކޮށްދިނުމަށް މި ޖަމާވި ކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮއެފުޅަށްޓަކާ ލިޔުއްވާފަވާ ކަމެއް މެނުވީ އެއްވެސް މީހަކަށް ކޮށްނުދެވޭނެ. ولو اجتمعوا على أن يضروك بشيء لم يضروك بشيء إلا قد كتبه الله عليك. އަދި މުޅި އުއްމަތް ކޮއެފުޅަށް ގެއްލުމެއް ދިނުމަށްޓަކާ ޖަމާވި ކަމުގަ ވިޔަސް، މި ކޮއެފުޅުގެ މައްޗަށް ލިޔުއްވާފަވާ ކަމެއް މެނުވީ ނުވާނެ، ނުކުރެވޭނެ. އެފަހުގަ ޙަދީޘް ކުރައްވަނީ، رفعت الأقلام، ގަލަންތައް އުފުލިއްޖެ، وجفت الصحف، އަދި ޞުޙުފުތައް ހިކިއްޖެ. މާނައަކީ ލިޔުއްވާ ގަލަންތައް ވަނީ ލިޔެ ނިމިފައި، ދުނިޔޭގަ ވާނެ ހުރިހާ ކަމެއް ލިޔެ ނިމިފައި ވަނީ، އަދި އެ ލިޔުނު ދެލި ހިކިފައި ވަނީ. އެއަކަށް ބަދަލެއް ނުއެއް އަންނާނެ. މި ދެވަނަ މަރުތަބާ. ތިންވަނަ މަރުތަބާއަކީ، ޤަޟާ ޤަދަރަށް އީމާންވުމުގަ ތިންވަނަ މަރުތަބާއަކީ އެއީ ހުރިހާ ކަމެއް ހިނގަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަޝީއަތުގެ ދަށުގަކަން. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ ގޮތަށްކަން ހުރިހާ ކަމެއް ވަނީ. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅާ ނުލާ އެއްވެސް ކަމެއް ނުއެއް ހިނގާނެކަން. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ކޮންމެ ކަމެއް އެގޮތަކަށް ވާނެކަން. އަދި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ނުކުރައްވާ އެއްވެސް ކަމެއް ނުވާނެ ކަމަށް އީމާންވުން. ހަތަރުވަނަ މަރުތަބާއަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކައުނުގަވާ ހުރިހާ އެއްޗެއް ޚަލްޤު ކުރެއްވިކަން. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާކަން މި ކައުނުގަވާ ހުރިހާ އެއްޗެއް ޚަލްޤު ކުރެއްވި. الله خالق كل شيء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކައުނުގަވާ ހުރިހާ އެއްޗެއް ޚަލްޤު ކުރެއްވި. وهو على كل شيء وكيل. އެ އެއްޗިއްސާމެދު ބައްލަވަޑިގެންވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މި ހަތަރު މަރުތަބާ އަންނަން ޖެހޭނެ. މަރުތަބާ އީމާންވުމޭ ކިޔަނީ ޤަޟާ ޤަދަރަށް އީމާންވުމޭ. އެއީ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވާ ކަމަށް، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ލިޔުއްވި ކަމަށް، އަދި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އިރާދަފުޅުންކަން ހުރިހާ ކަމެއް ހިނގަނީ، އަދި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާކަން މި ހުރިހާ އެއްޗެހިތައް ޚަލްޤު ކުރެއްވި. އެ އީމާންވުމޭ ކިޔަނީ ޤަޟާ ޤަދަރަށް އީމާންވުމޭ. އާދެ. ޝޭޚް، ހަމަ ޝޭޚްގެ ވާހަކަކޮޅުގަ ފާހަގަކޮށްލައްވާފި މި ޤަޟާ ޤަދަރަށް އީމާންވުމުގެ ތެރޭގަ ތަޤްދީރު ނުވަތަ ޤަދަރު ހުރިހާ އެއްޗެއް ލިޔުއްވާފަ ކަމަށް ވަނީ. އަޅުން އުފެދޭ ސުވާލަކީ، މިސާލަކަށް ލިޔުއްވާފަ ވާ އެއްޗެއް ދެން އަޅުމެންނަށް ބަދަލެއް ކޮންމެސް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުމެން ކީއްކުރަންތޯއޭ، ކަމެއް ދިމާވީމަ ކަން ރަނގަޅު ކުރުމަށް މަސައްކަތް ކުރަން ނޫނީ، ވަކި ކަމެއް ކުރުމަށް ނުކުރުމަށް މަސައްކަތް ކުރަން ވީކީ؟ ލިޔުއްވާފަވާ ކަމެއް ނޫންހޭ ވާނީ. ކިހިނެއްތޯ ދެކެނީ؟ ވަރަށް މުހިންމު ސުވާލެއް އިނގޭތޯ. ވަރަށް ގިނަ މީހުންގެ ހިތުގަ އުފެދޭނެ ސުވާލެއް ތީ. މި ޤަދަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމެއް ލިޔުއްވާފަވާ ކަމުގަ ވާނަމަ ދެން އަޅުގަނޑުމެން ކީއްހޭ؟ އަޅުން ކަމެއް ނުކުރިޔަސް ހަމަ އެކަމަށް އެގޮތަށް ހިނގަމުން ދާނެ ނޫންހޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަންކަން ލިޔުއްވާފަވާ އިރުގަ ލިޔުއްވާފަ ވަނީ އެ ކަންކަމުގެ ސަބަބުތަކާ ވެސް އެކުގަ. އާދެ. މިސާލަކަށް، އަޖުވަދު ރިޒްޤު، އަޖުވަދު މަންމަގެ ބަނޑުގަ ވަނިކޮށް އަޖުވަދުގެ ރިޒްޤު ލިޔުއްވާފަ ވަނީ. އަޅުގަނޑު އެންމެން ދަންނަ މަޝްހޫރު ވާހަކައެއް. އެހެން. އެކަމަކު އެ ރިޒްޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފަ ވަނީ އަޖުވަދު އެ ހޯދާނެ ގޮތާ ވެސް އެކުގަ. އާދެ. މިސާލަކަށް، މިވެނި ތަނެއްގަ އަޖުވަދު ވަޒީފާ އަދާކުރާނެ، މިވެނި ވަރަކަށް ރިޒްޤު މިވެނި ވަރެއް އެތަނުން ލިބޭނެ. ދެން އޭގެ ފަހުން އަދި އެހެން މަސައްކަތްވެސް ކުރާނެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފަ ހަމައެކަނި މި ލިޔުއްވާފަ މި ބުނާ މި ކަންކަން ހިނގާނެ ގޮތް ހަމަ ސަބަބުތަކާ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފަވާއިރުގަ އެކަންކަން ހިނގާނެ ގޮތުގެ ސަބަބުތަކާ އެކުގަ ލިޔުއްވާފަ ވަނީ. އެހެންވެ އަޅުގަނޑުމެން ޖެހެނީ މަސައްކަތް ކުރަން. އަޅުގަނޑު އެއްވެސް މީހަކަށް ނޭނގޭނެ އަޅުގަނޑުމެންނާ މެދު ލިޔެފަ ވަނީ ކިހިނެއްކަމެއް. އާދެ. އަޅުގަނޑުމެންނަށް އޮންނާނީ މަސައްކަތް ކުރަން. އެ މަސައްކަތް ކުރީމަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ލިޔުއްވާފަ ގޮތަށް ކުރިއަށްދާން. އާދެ. މީގަ މުހިއްމު ނުކުތާއަކީ، އެ ލިޔުއްވާފަ ލިޔުއްވުމަކީ އަޅުގަނޑުމެންނަކަށް އެނގޭ ކަމެއް ނޫން. މި ލިޔެފަ އޮތީ ކީކޭ ކަމެއް އަޅުގަނޑާ މެދުގަ އަދި އަޖްވަދާ މެދުގަ. އަޅުގަނޑު ތެރޭ އެއްވެސް މީހަކަށް ނޭނގެ އެ މީހަކާ މެދުގަ ލިޔެފަ ވަނީ ކިހިނެއް ކަމެއް. އަޅުގަނޑުމެން އޮންނާނީ މަސައްކަތް ކުރަން. މިސާލަކަށް އަޅުގަނޑު މި ގޮނޑިން އަޅުގަނޑެއް ތަޤްދީރުގަ، ޤަދަރުގަ އަޅުގަނޑު ގެޔަށް ދިޔުން ލިޔުއްވާފަވާ ކަމުގަ ވާނަމަ، އެގޮތަށް އެކަން ވާނެ. އެކަމް އަޅުގަނޑު މި ގޮނޑީގަ ހަމަ މިހެން އިނަކަސް އެކަމެއް ނުވާނެ. އަޅުގަނޑު މިތަނުން ތެދުވެގެން ދިޔައިމަ ތާ ވާނެ. އެހެންވެ އަޅުގަނޑުމެން އޮންނާނީ މަސައްކަތްކުރުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކު ކުރާ މަސައްކަތަކަށް އެއްގޮތަށް އެ މީހަކަށް މަގު ދައްކަވާނެ. އާދެ. ޝޭޚް، ދެން ހަމަ މި އަޅުމެން މި ދިރިއުޅުމުގަ ކުރިއަށްދާއިރު ތަވައްކުލް، ﷲ އަށް ވަކީލު ކުރުން މި ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ﷲ އަށް ވަކީލު ކުރުން އެންމެ ފުރިހަމަ ގޮތުގަ މިކަން، މި ﷲ އަށް ވަކީލު ކުރާނީ ކިހިނެއްތޯ؟ މި ވަކީލު ކުރުމާ މެދު ދެކަމަކަށް އެބަޖެހޭ ސަމާލުވާން. ފުރަތަމަ ކަމަކީ ސަބަބުތަކުގެ ހިފުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލު ކުރުމުގަ އަޅުގަނޑުމެން ސަބަބުތަކުގެ ހިފަންޖެހޭ. މިސާލަކަށް ބަލިވެއްޖެ ކަމުގަ ވާނަމަ، އެ ބަލި އެ ފަރުވާ ދޭ މީހެއް ކައިރިއަށް ދާންޖެހޭ. އާދެ. މި ރަނގަޅު ނަތީޖާއެއް ބޭނުން ކަމުގަ ވަންޏާ ކިޔަވަން ޖެހޭ. މި ދެންވެސް މި އެ މީހަކު ކުރަން ބޭނުންވާ ކަމެއް ނޫނީ ކުރަން އެދޭ ކަމެއް، އެކަމާ، އެކަން ޙާޞިލްވުމަށްޓަކާ އެ ކުރަންޖެހޭ ކަންކަން ސަބަބުތަކުގަ ހިފަންޖެހޭ. ދެވަނަ ކަމަކީ ސަބަބުތަކުގަ ހިފުމާ އެކުގަ އޭނަ ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރަން. އެކަމަށް އޭނަޔަށް މަގުފަހި ކޮށްދެއްވާތޯ. މިސާލަކަށް ބަލިވީމަ ޑޮކްޓަރަށް މިދަނީ، ޑޮކްޓަރަށް ދިޔުމާ އެކުގަ އޭނަ ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދުޢާ ކުރަން އޭނައަށް ޝިފާ ދެއްވާތޯ. އެ ޝިފާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ އެއްޗެއް. ބައެއް މީހުން މިސާލަކަށް އެއް ޑޮކްޓަރެއް ކައިރިއަށް އެއް ބައްޔެއްގަ ދެ މީހަކު ދަނީ. އެކަމު އެކަކު އެބަ ރަނގަޅު، އަނެކަކު ރަނގަޅު ނުވެ ހަމަ އެއް ބޭހެއް މިދެނީ، އެއް ފަރުވާއެއް މި ކުރަނީ. އެހެން މާނައަކީ ޑޮކްޓަރުގެ އަތުގަ އޮންނަ ކަމެއް ނޫން މި. ބައްޔަށް ޝިފާ ދިނުމަކީ ޑޮކްޓަރު ދެނީ ފަރުވާ. ހަމަ ޝިފާ ދޭ ފަރާތަކީ، ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ ސަބަބުތަކުގެ ހިފުމާ އެކުގަ އަޅުގަނޑުމެން ޖެހޭނެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދުޢާ ކުރަން. މިއިން އެއްވެސް ކަމަކަށް ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. މާނައަކީ ސަބަބުތަކުގަ ހިފުމެއް ނެތި ތިމަންނަ ވަކީލު ކޮށްފިމޭ ބުނެގެން ނުވާނެ. އަދި ހަމައެއާއެކު ސަބަބުތަކުގެ ހިފުމާ އެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިން ހަނދާން ނައްތާލައިގެން ވެސް ނުވާނެ. މި ދެކަންތައް އެއްފަހަރާ ދާންޖެހޭނެ. ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގަ ބަޔަކު މީހުން ޙައްޖަށް މިދިޔައީ. އެމީހުން ދިޔައީ އެމީހުންގެ ދަތުރުގެ އެއްވެސް ކޮށްތެއް ވެސް ނުލާ. ދެން އެ ވާހަކަ ޒިކުރު މި ކުރެވެނީ ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ކައިރީގަ. އެމީހުންގެ ވަކީލު ކުރުމުގެ ރަނގަޅު ވާހަކައިން ޒިކުރު ކުރެވުނު. ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ އެމީހުން ވަކީލު ކުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް ނޫނޭ. އެމީހުން ވަކީލު ކުރީ މީސްތަކުންގެ އަތްތަކަށޭ. އެ މީސްތަކުން ކައިރިން ސަލާން ޖަހައިގެން ކާއެތިކޮޅު ހޯދައިގެން މި ގޮތަށް ދަތުރުކޮށް. އެހެންވީމަ ހަގީގަތުގަ މި ދެ ކަންތައް އެއްކޮށް އަންނަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަކީލު ކުރާ މީހާ ދުޢާ ކުރުމާ އެކު އަދި ސަބަބުތަކުގެ ހިފަން ޖެހޭނެ. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސާލަކަށް ހިޖުރާގެ ދަތުރުފުޅުގަ އެކަލޭގެފާނަކީ ވަޙީ ބާވާލައްވާ ރަސޫލެއް. އާދެ. އެކަލޭގެފާނަކީ މައްކާއިން މަސްޖިދު އަޤްޞާއަށް ރޭގަނޑުން ބައެއްގަ ވަޑައިގެންނެވި ސާހިބާ. އެކަލޭގެފާނު ހިޖުރަޔަށް ވަޑައިގެންނެވި އިރުގަ ވެސް ސަބަބުތަކުގެ ހިއްޕެވި. ހިޖުރަޔަށް ވަޑައިގަތުމުގެ މާ ކުރިން މި އެ ހިޖުރާގަ ބޭނުން ކުރާނެ މި ސަވާރީ ތައްޔާރު ކުރެއްވި. ޙިރާ ފަރުބަދައިގެ ތިން ދުވަހު މަޑު ކުރެއްވި. ޘައުރު ފަރުބަދައިގެ ހޮހަޅައިގަ ތިން ދުވަހު މަޑު ކުރެއްވި. މި މުޝްރިކުންގެ ފަރާތުން ނުރައްކާވާތީ. ހަމަ އެއާގޮތަށް އެކަލޭގެފާނު އިޚްތިޔާރު ކުރި އާއްމުކޮށް މީހުން ދަތުރު ކުރާ މަގު ނޫން އެހެން މަގެއް. ހުރިހާ ސަބަބުތަކެއްގެ ހިފުމާ އެކުގަ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން މަދަދަށް އެދޭ ޙާލު ދުޢާ ކުރުމާ އެކުގަ ކަންކަން ކުރީމަ އެއީ ހަގީގީ ތަވައްކުލަކީ. އާދެ. ޝޭޚް، ދެން ހަމަ އަޅުމެން މި ދިރިއުޅުމުގަ މާޔޫސްވާ ކަންކަން ދިމާވާ ބައެއް ފަހަރު އެބަ އަޅުމެންނަށް ހަމަ އުއްމީދު ކަނޑާލެވޭ ހިސާބުވެސް އެބަދޭ. ހަމަ ސުވާލަކީ، ﷲ ގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލުމަކީ ކިހާވަރެއް ކަމެއް؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ އެއްޗެއްގެ މައްޗަށް ތަނަވަސްވެވޮޑިގެންވޭ. މި ފާފަތަކުން އިސްރާފު ކުރެވިފައިވާ މީހާޔަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ އޭނާވެސް އުއްމީދު ކަނޑާ ނުލާށޭ ތިމަން އިލާހުގެ ރަޙްމަތުން. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހަކާ މެދުގަ ވާނީ އެމީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދު ދެކޭ ގޮތަކަށް. ޤުދުސީ ޙަދީޘެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "أنا عند ظن عبدي بي." ތިމަން އިލާހު ވަނީ، ތިމަން އިލާހާ މެދުގަ، ތިމަން އިލާހުގެ އަޅާ ހީކުރާ ގޮތަކަށޭ އެމީހާ މެދުގަ ވަނީ. ގޯސްކޮށް ހީކޮށްފިކަމުގަ ވާނަމަ އެގޮތަކަށޭ. ހެޔޮކޮށް ހީކޮށްފިކަމުގަ ވާނަމަ އެގޮތަކަށޭ. އެހެން އަޅުގަނޑުމެން އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ މެދުގަ އުއްމީދު ކުރަންޖެހޭ ހެޔޮ ކޮންމެ ކަމެއްގަވެސް. އެ ރަޙްމަތުން މާޔޫސްވެ، އުއްމީދު ކަނޑާލާފި ކަމުގަ ވާނަމަ، ފަހަރެއްގަ އެމީހަކު ކުފުރުގެ ތެރެއަށްވެސް ހިނގާދާނެ. ފަހަރެއްގަ އެމީހަކު ބޮޑު ފާފައެއްގެ ތެރެއަށްވެސް ހިނގާދާނެ. މިސާލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އުއްމީދު އެމީހާ ކެނޑިގެން ގޮސް، މި އޭނާގެ މައްޗަށް ﷲގެ ރަޙްމަތް ނުވާކަމަށް ނޫނީ އިންކާރު ކުރެވޭ ދަރަޖައަކަށް، އެ ރަޙްމަތަށް އިންކާރުކޮށް، އޭނާގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތް އެއްގޮތަކަށްވެސް ނުވާކަމަށް ޤަބޫލުކޮށްފި ކަމުގަ ވާނަމަ، އޭނަ އެހެރީ ދީނުން ބޭރުވާ ފަދަ ޙާލަތެއްގަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، إنه لا ييأس من روح الله إلا القوم الكافرون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އުއްމީދު ކަނޑައެއް ނުލޭ ކާފަރުވި ބަޔަކު. މަނީ އެހެން ކާފަރުންގެ ސިފައިން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އެއްކޮށް އުއްމީދު ކަނޑާލުން. ހަމަ އެގޮތަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އެއްކޮށް އޭނަ އުއްމީދު ކަނޑައެއް ނުލާ. މި މާނައަކީ، އިންކާރެއް ނުކުރޭ އޭނަގެ މައްޗަށް ރަޙްމަތް ނެތްކަމަކަށް. ނަމަވެސް ވަރަށް ބޮޑަށް މި އުއްމީދު ދަށްވެފަ، ނާއުއްމީދު، ވަރަށް ބޮޑަށް ނާއުއްމީދުވެފަ ހުންނަ ކަމަށް އޭނަ އެހެރީ މަގު ފުރެދިފަވާ ޙާލަތެއްގަ. ޚުތުބާގައި އެ ވާހަކަ ބަޔާން ކުރެވިފައިވާ، ومن يقنط من رحمة ربه إلا الضالون. ﷲ ސުބްޙާނަހޫ، މީހާގެ ވެރި އިލާހުގެ ރަޙްމަތުން އުއްމީދު ކަނޑައެއް ނުލާނެ މަގު ފުރެދިފަވާ މީހަކު ނަމަ، އެ ހިސާބުން އޭނައަކީ އަސްލު ބޮޑު ފާފައެއްގެ ތެރެއަށް ވެއްޓިގެން ދަނީ. އެހެންމަ އެއްވެސް މީހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އުއްމީދު ކަނޑާލާގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް ޖެހޭ ކޮންމެ މުޞީބާތަކީ ވެސް، ކޮންމެ ދެރައަކީ، ނިކަމެތިކަމަކީ އެއީ އޭގަ އަޅުގަނޑުމެންނަށް ނޭނގޭ އެތައް ބައިވަރު ހެޔޮތަކެއް ވާނެ ކަމެއް ހަމަ ޔަގީން. އާދެ. ޝޭޚް، ހަމަ އަޅުމެންގެ ތެރޭގަ މިހާރަކަށް އައިސް ވަރަށް ވަކިން ޚާއްޞަކޮށް، ދިރިއުޅުމުގަ ދިމާވާ ދަތިތަކާ ކަންބޮޑުވުންތަކާ ހެދި ބައެއް ބޭފުޅުން އެބަ އަމިއްލަ ނަފްސަށް ގެއްލުން ދެވޭ. ނޫނިޔާމު ހަމަ މި އަމިއްލައަށް މަރުގެ ތުންފަތް މައްޗަށް ފުއްމާލެވޭ ހިސާބަށް އެބަ އާދޭ. ސުވާލަކީ، މިގޮތަށް އަމިއްލަ ނަފްސަށް ގެއްލުން ދިނުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ ނަފްސުތައް، މި ހަށިގަނޑުތައް މީ އަޅުގަނޑުމެންގެ މިލްކެއް ނޫން މީކީ. މީގެ މިލްކުވެރި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެން އެއްވެސް މީހަކަށް އެމީހާގެ ނަފްސަށް އެއްވެސް ޒާތެއްގެ ގެއްލުމެއް ދިނުން ހުއްދަވެގެނެއް ނުވޭ. ކުޑަވިޔަސް އަދި ބޮޑުވި ކަމުގަ ވިޔަސް. އަދި އެ ގެއްލުމަކީ އެއީ އެ ބޮޑު، އޭގެ ޒާތު ބޮޑުވެގެން ގޮސް މިސާލަކަށް އަމިއްލަ މީހާ މަރު ވެގެން މަރާލުން ފަދަ ކަމަކަށް ވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގަ އެމީހަކު އެ މަރުވި ގޮތަށް، އަމިއްލަ އެމީހަކު ނަފްސު އެ މަރާލި ގޮތަކަށް އެމީހަކަށް ނަރަކައިގެ ޢަޛާބު ދެއްވާނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، من قتل نفسه بشيء في الدنيا عذب به يوم القيامة. ދުނިޔެމަތީގަ އެމީހާގެ ނަފްސު މި މަރާލާފި ކަމުގަ ވާނަމަ، އެ މަރާލި ގޮތަކަށް ޤިޔާމަތްދުވަހުގަ މި ނަރަކައިގެ އެމީހަކަށް ޢަޛާބު ދެވޭނެ. ދަންޖެހިގެން މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އެ ޢަޛާބު އެގޮތަކަށް ދޭނެ. ވަޅި ހަރާގެން އަމިއްލައަށް ނަފްސު މަރާލާފި ކަމަށް އެގޮތަކަށް އެ ޢަޛާބު ނަރަކައިގެ އެމީހަކަށް ދެވޭނެ. އެހެންވީމަ މިސާލަކަށް މީހާގެ ނަފްސު މަރާލާ ހިސާބަށް ގޮއްސި ކަމުގަ ވާނަމަ މާނައަކީ އޭނަ ނަރަކައަށޭ. އޭނަގެ ހަށިގަނޑު އެންމެ އައުލާވެގެން ވަނީ އެ ޢަޛާބު އެމީހަކަށް ލިބޭ ނަރަކައިގަ. އަދި އެއީ މަރުވުން ނޫން ކަމުގަ ވިޔަސް، އަދި އެއަށްވުރެ ކުޑަ ގެއްލުމެއް ކަމުގަ ވިޔަސް، އެއްވެސް ޒާތެއްގެ ގެއްލުމެއް ދިނުމެއް ނުވޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا ضرر ولا ضرار. ގެއްލުން ދިނުމެއްވެސް އަދި ގެއްލުން ލިބިގަތުމެއްވެސް ނެތޭ. އެއީ އެހެން މީހަކަށް ވިޔަސް އަދި އަމިއްލަ ނަފްސަށް ކަމުގަ ވިޔަސް. އަދި ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ولا تقتلوا أنفسكم إن الله كان بكم رحيما. ތިޔަބައިމީހުން ނަފްސުތައް މަރާ ނުލާށޭ. އެއިލާހަކީ ތިޔަބައިމީހުންނާ މެދުގަ މި ރަޙްމަވަންތަ އޯގާވަންތަ އިލާހެއް. ޝޭޚް، ދެން އަޅުމެންނަށް ބައެއް ފަހަރަށް އެބަ ފެނޭ މި ބައެއް ބޭފުޅުން ނަފްސާނީ ބަލީގެ ސަބަބުން ނޫނީ ސިކުނޑީގަ ހުންނަ އުނިކަމެއްގެ ސަބަބުން އެ ބޭފުޅުންނަށް މި ނޭނގި، މިސާލަކަށް އަމިއްލަ މި ކުރެވެނީ ކީއްކަން ނޭނގޭ ހާލު މިކަހަލަ ކަންކަމަށް އެބަ އަރައިގަނެވޭ. ސުވާލަކީ، މިފަދަ ބޭފުޅުންނަށް ވެސް ހަމަ އޮތީ ހަމަ އެފަދަ ނިމުމެއްތޯ ޝޭޚް ތި ދެންނެވި ގޮތަށް؟ އިންސާނުންގެ ޠަބީޢަތު އެކި މީހުންގެ އެކި ވަރަށް މި ހުންނަނީ. އެކި މީހުންގެ ގަދަފަދަކަން ތަފާތު. ބައެއް މީހުންނަކީ ވަރަށް އާދައިގެ ކުދި ކުދި ކަންތަކުވެސް ދެރަވާ މީހުން. ހިތްބަލި މީހުން. އެއީ ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް އެއީ. ބައެއް މީހުންނަކީ ވަރަށް ބޮޑެތި ކަންތައްތައް ކުރިމަތިވާއިރުގަވެސް މާ ބޮޑު ކަމަކަށް ނުވާ މީހުން. އެހެންމަ އެކި މީހުންނަށް މި ދިމާވާ ހާލަތުގެ ސަބަބުން މި ހަމަ މި ހިތްދަތިކަން އެބަ ކުރިމަތިވޭ. މިސާލަކަށް މައިންބަފައިންގެ ލޯބިން މަޙްރޫމްވާ ކުއްޖާ އޭނަ ވަރަށް ހިތްދަތިކަމުގަ އޭނަގެ ޙަޔާތް. ހޭދަކުރާނެ. މިސާލަކަށް އޭނަގެ ނިދި އެކަމުން މަޙްރޫމްވެގެން ހިނގާދާނެ. އޭނަ މި ނަފްސާނީ އެތައް ގެއްލުންތަކެއް ވާނެ. އަދި އެ ނަފްސާނީ ގެއްލުންތަކުގެ ސަބަބުން މި ޙިއްސީ މި ވޭންތައް އޭނަ އުފުލެފާނެ. މިސާލަކަށް ނިދުން މަޙްރޫމުން، ނޫނީ ބޮލުގަ ރިއްސުން، ނޫނީ މޭގަ ބަނޑުގަ ރިއްސުން، މިކަހަލަ އެތައް ކަމެއް އެ މީހަކު ތަޙައްމަލު ކުރާނެ. އެހެންވީމަ އެފަދަ މީހަކަށް ހަމަ އައިސްދާނެ މި ވާނުވާ ނޭނގޭ ދަރަޖަޔަކަށް ގޮސްދާނެ ހަމަ ފަހަރެއްގަ. މިސާލަކަށް އެ ހަމަ ރުޅި އަންނަ މީހާ ވެސް އޭނަ ވާނުވާ ނޭނގޭ ދަރަޖަ ރުޅިވެސް އަންނަ ފަދައިން. އެހެންވީމަ މި އެފަދަ މީހަކު ދެންމެ ތި ދެން ވިދާޅުވިހެން މިސާލަކަށް އަމިއްލަ ނަފްސު މަރާލި. ﷲ أعلم، އެ މީހެއްގެ ކަންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެން ވަނީ އޭނައާ މެދު ކަންތައް ވާނީ ކިހިނެއްތޯ. އުއްމީދު ކުރެވެނީ އެ މީހާ ހެޔޮގޮތް މެދުވެރިވެގެން ދިޔުން. ﷲ أعلم. ޝޭޚް، ޚުތުބާގަ ފާހަގަކުރެވިފައިވާ މި ދިރިއުޅުމުގަ ދިމާވާ މާޔޫސްތަކާ ޢަޤީދާގެ ވާހަކަ. ސުވާލަކީ، މިކަމާ އެއްވެސް ގުޅުމެއް ވޭތޯއޭ؟ މި މާޔޫސްކަމާ ދަތިކަމާ ޢަޤީދާއާ އެއްވެސް ގުޅުމެއް ވޭތޯއޭ؟ ހަމަ ދެންމެ އަޅުގަނޑު ފާހަގަކުރި ފަދައިން މިހާރު އެކި މީހުންގެ މި ނަފްސު ތަފާތު. ޚުތުބާގަވެސް ފާހަގަކުރި ފަދައިން އެ ނަފްސުގެ ބަލިކަށިކަން، މި މީހަކު ހިތާމަ ކުރުމާ ދެރަވުމާ މިކަންކަމަކީ މި މީހެއްގެ ނަފްސުގެ ބަލިކަށިކަމާ ވަރުގަދަކަމުގެ މައްޗަށް ވަރަށް ބޮޑަށް ބިނާވާ ކަމެއް މި. އެހެންވީމަ މިސާލަކަށް ދެރަ ހިތާމައެއް މެދުވެރިވާ ހިނދުގަ އޭނަ ހިތާމަ ކުރުން، ހިތާމަވެރިކަމެއް ދިމާވާ ހިނދުގަ ރުއިން، މީ އިންސާނުންގެ ޠަބީޢަތު މީ. މިކީ މައްސަލައެއް ނޫން އެއްވެސް ވަރަކަށް. އެހެންވީމަ އެ ހިތާމަތަކުގެ އެކި މީހުންނަށް ވޭން އުފުލާނެ އެކި ވަރަށް. އެކި މީހުން ވޭން އުފުލާނެ އެކި ވަރަށް. އެހެންވީމަ އެ ހިތާމަތައް އެމީހާ ކުރުމަކުން މައްސަލައެއް ނެތް. މައްސަލަޔަކަށް ވާނެ ހިސާބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް އެމީހާގެ މައްޗަށް ނެތްކަމަށް ޤަބޫލުކުރާ ހިސާބު. އެ ހިސާބުން އެ ޢަޤީދާގެ މައްސަލަ. އެއްވެސް މީހަކު ޤަބޫލުކޮށްގެން ނުވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް އެމީހާގެ މައްޗަށް ނެތްކަމަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް ނެތްކަމަށް ޤަބޫލުކުރެވޭ ހިސާބު އެއީ އޭނާގެ ޢަޤީދާއާ ގުޅުންހުރި މައްސަލައެއް. މިކަހަލަ ކަންކަމަށް ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންނަށް މި ޖެހޭ އެންމެހާ މުޞީބާތްތަކަކީ އެއީ އޭގެ ކޮންމެސް ހެވެއް ވާ ކަމެކޭ. ކޮންމެސް ހެވެއް އަދި އަޅުގަނޑުމެންނަށް އެކަން ނޭނގުނު ކަމުގަ ވިޔަސް. ޝޭޚް، ދެން އަޅުގަނޑުމެންނަށް ދުނިޔެމަތިން ފެންނަ ހަޤީޤަތެއް މި، މިސާލަކަށް މި ހެޔޮކޮށް، ވަރަށް ޞާލިޙު ޢަމަލުކޮށް، ދީންވެރިކޮށް އުޅޭ ބޭފުޅުން ހަމަ ވަރަށް ދަތި ހާލުގަ އުޅޭތަން އަޅުގަނޑުމެން ހަމަ ފެނިގެން އެބަދޭ ހަމަ. އެހެންނަމަވެސް ހަމަ މި ދީނާ ދުރު ނޫނީ ހަމަ ޣައިރު މުސްލިމު ކަމުގަ ބެލިޔަސް ވަރަށް އުފަލުގަ، ވަރަށް އަރާމުގަ ހަމަ މި ހިތްހަމަޖެހުމާއެކީ މީހުން އުޅޭތަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. ސުވާލަކީ ކީއްވެގެންތޯއޭ މި ހެޔޮކޮށް އުޅޭ މީހުންނަށް މިސާލަކަށް މިކަހަލަ ކަންކަން އަބަދު ދިމާވެގެން މިދަނީ؟ ސަޢުދު ބިން އަބީ ވައްޤާޞް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާ ސުވާލު ކުރައްވަނީ، أي الناس أشد بلاء؟ މީސްތަކުންގެ ތެރެއިން އެންމެ ބޮޑަށް މި މުޞީބާތްތައް ޖެހޭނީ ކޮން ބަޔަކަށްތޯ ސުވާލު ކުރައްވަނީ. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، الأنبياء، ނަބީ ބޭކަލުން. މުޞީބާތްތައް އެންމެ ބޮޑަށް، އިމްތިޙާނުތައް އެންމެ ބޮޑަށް ޖެހޭނެ ބަޔަކީ ނަބީ ބޭކަލުން. އަޅުގަނޑުމެން ހުރިހާ ނަބީ ބޭކަލުން ބެލިކަމުގަ ވިޔަސް، ވަރަށް ބޮޑެތި އިމްތިޙާނުތައް ލިބޭ. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބެލިކަމުގަވެސް، އެކަލޭގެފާނުގެ ރަށުން ބޭރުކޮށްލެވުނު، އެކަލޭގެފާނަށް މި ޠާއިފުގަ އެދެވުނު އަނިޔާތައް، އުޙުދު ހަނގުރާމާގަ ޒަޚަމްވެވަޑައިގެން، އެކަލޭގެފާނަށް ކުރެވުނު މަލާމާތްތައް. އަނެއްހެން މި އެކަލޭގެފާނު ދިރިއުޅުއްވީކީ މުއްސަނދި ދިރިއުޅުމެއް ނޫން. އާދައިގެ ހަމަ ނިކަމެތި ދިރިއުޅުމެއް. ބައެއް ފަހަރު މި ބަނޑުހައިފުޅުކަން މަތީގަ އެކަލޭގެފާނު ޙަޔާތް ހޭދަކުރެއްވި. އަދި ހުރިހާ ނަބީ ބޭކަލުން ބެލިކަމުގަވެސް އެ ބޭބޭކަލުންގެ ޙަޔާތް ހަމަ މިކަހަލަ ގޮތަކަށް ހުރި. އެންމެ މި އިމްތިޙާނުތައް އެންމެ ބޮޑަށް އަންނަ މީހުންނަކީ ނަބީ ބޭކަލުން. ثم الأمثل فالأمثل. އެއަށްފަހުގަ އެ ނަބީ ބޭކަލުން ފަދައިން ވީ މީހުންނޭ ޙަދީޘް ކުރައްވަނީ. މާނައަކީ އެ ނަބީ ބޭކަލުން އެ އުޅުއްވި ގޮތަށް އުޅުއްވި ޞާލިޙުން. ހަމަ ދެން އެއަށްފަހުގަވެސް ހަމަ އެގޮތަށް އުޅުއްވި މީހުންނަށޭ އެންމެ ބޮޑަށް އިމްތިޙާނުތައް އަންނަނީ. އެހެންވީމަ މި ދީންވެރި ހެޔޮލަފާ ޞާލިޙު ދިރިއުޅުމެއް އުޅޭ މީހުންނަށް ދުނިޔެމަތީގަ އެކި ކަހަލަ ބަލާ މުޞީބާތްތައް ޖެހޭނެ. ޖެހޭނެ. އެހެންވީމަ އެއީކީ ދެރަކަމެއް ނޫން، މީސްތަކުންނާ ދެރަކަމެއް ކަމުގަ ހީވި ކަމުގަ ވިޔަސް، ފެނު ބޭރުފުށަށް ބަލާއިރު ދެރަކަމެއް ކަމުގަ ހީވި ކަމުގަ ވިޔަސް އެއީކީ ހަގީގަތުގަ ދެރަކަމެއް ނޫން. އެގޮތަށް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސުންނަތެއް. އެހެން އެގޮތަށް އެކަން ހިނގަމުން ދާ. އާދެ. ޝޭޚް، ދެން ހަމަ މި ދިރިއުޅުމުގަ ބައެއް ފަހަރު ކަންތައްތައް ދިމާވާ ގޮތުން އެބަ މި ހިތަށް އަރާ، މިސާލަކަށް ކީއްވެ އަބަދުވެސް މި ތިމަންނައަށް މިހެން މި ވަނީ؟ މިހެން ނުވީ ކީއްވެހޭ؟ މިކަހަލަ އެއްޗެއް ހިތަށް އެރުމަކީ އޭގެ ޒާތުގަ މައްސަލައެއްތަ؟ ހިތަށް އެރުމަކީ އޭގެ ޒާތުގަ މައްސަލައެއް ނޫން. އެކަމުގައި ޝައިޠާނާގެ ވަސްވާސްކަން ވަރަށް ބޮޑަށް ހަނދާނުގަ ބަހައްޓަން ޖެހޭ. ޝައިޠާނާ މި އަޅުގަނޑުމެންނަށް މި ކުޅެން ފުރުސަތު ދެވިގެން ނުވާނެ. އެކަންކަމަށް ދުރުވެ ގަންނަން ޖެހޭނެ. އަޅުގަނޑު ކުރިން ވެސް ހަމަ ތަކުރާރުކޮށް ބަޔާން ކުރި ފަދައިން އަޅުގަނޑުމެންނަށް ޖެހޭ ހަމަ ކޮންމެ މުޞީބާތަކީ، ކޮންމެ ކަމަކީ، ކޮންމެ ދެރައަކީ، ކޮންމެ ނިކަމެތި ކަމަކީ، އެއީ އޭގަ އެކަމުގަ ހެވެއްވާނެ ކަންކަން އެއީ. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، عجبا لأمر المؤمن. عجبا لأمر المؤمن. މުއުމިން މީހާގެ ކަންކަމާ މެދުގަ ޢަޖާބުވަމޭ. إن أمره كله خير. އޭނަގެ ހުރިހާ ކަމަކީ ވެސް އެއީ ހެވޭ. އޭނަ ޖެހޭ ހުރިހާ ކަމަކީ ވެސް އެއީ ހެޔޮ ކަމެކޭ. އެއީ ވާހަކަޔަކީ މި ބަލާއެއް މުޞީބާތެއް ކަމުގަ ވިޔަސް، އަދި އެއީ ރަނގަޅެއް ކަމުގަ ވިޔަސް، އެ ހުރިހާ ކަމެއްގަ ވެސް ވަނީ ހެވޭ. وليس ذلك لأحد إلا للمؤمن. އެ ކަން އެގޮތަށް އެ ހެޔޮކަން މުއުމިނަކަށް މެނުވީ ލިބިގެނެއް ނުވޭ. إن أصابته سراء شكر. އޭނައަށް މި ރަނގަޅު ކަމެއް، ހެޔޮ ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވާނެ. އޭނަ ނިޢުމަތެއް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ޝުކުރުވެރިވާނެ. فكان خيرا له. އޭނަ އެކަން، فكان خيرا له. އޭނަ އެކަން ވަނީ ހެވަކަށެ. وإن أصابته ضراء صبر فكان خيرا له. އޭނަ ނިކަމެތި ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، ދެރަކަމެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ކެތްތެރިވާނެ. އޭނަ ކެތްތެރި، އޭނަ ޤަބޫލު ކުރާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަޟާ ޤަދަރު. ލިޔުއްވާފަ ގޮތޭ މިހެން މި ނުޖެހި ނުދާނެ. އެ ނުޖެހި ނުދާނެ. އޭނަ ކަމަށް ކެތްތެރިވާނެ. އެ ކަމުގަ ވެސް ވަނީ ހެވޭ. އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރާ މުއުމިނެއްގެ، މުސްލިމެއްގެ ފަޔަށް ހެރޭ ކައްޓެއްގެ މިންވަރުވެސް. އާދެ. އެއީ އޭނާގެ މި ފާފަތުގެ ކައްފާރާއެކޭ. އެހެން އަޅުގަނޑު ޖެހޭ ހަމަ ކޮންމެ މުޞީބާތެއްވެސް އޭގެ ސަބަބުން އަޅުގަނޑު ފާފަތައް ފުހެވިގެންދޭ. އެކަމުގަ ވަނީ ހެޔޮކަން. އަޅުގަނޑުމެން ޤަބޫލު ކުރަންޖެހޭ ވަރަށް މުހިންމު ހަގީގަތެއް އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް އަޅުގަނޑުމެން މައްޗަށް ތަނަވަސްވެގެންވޭ. އަޅުގަނޑުމެންނަށް މުޞީބާތެއް، ދެރަކަމެއް، ނިކަމެތިކަމެއް ދިމާވިކަމުގަ ވިޔަސް، އެކަމުގަ އަޅުގަނޑުމެން ނޭނގޭ ބައިވަރު ހެޔޮތައް، ހެޔޮ ކަންކަން އެބަހުރި. އެހެން އެކަމަށްޓަކާ ކެތްތެރިވެ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޘަވާބާ ދަރުމައިން އެދިގެން ހުންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެ ހިތްހަމަޖެހުންތައް ލިބިގެންދާނެ. އާދެ. ޝޭޚް، ދެން ހަމަ ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ، މިސާލަކަށް ތިމަންނަ މި ހިތް ނުތަނަވަސްވީމަ، ލަވައެއް ޖަހާލަނީ، ކޮންމެސް ފިލްމެއް ބަލާލަނީ. ދެން ޚުތުބާގަ ވާފަ، ދެން ޚުތުބާގަ މިވަނީ މި ހިތްތައް ހަމަޖެހެނީ ﷲ ހަނދުމަކުރުމުން. ސުވާލަކީ، ހަމަ ހަގީގަތުގަ ވެސް ހިތްތައް ހަމަޖެހެނީ ﷲ ހަނދުމަކުރުމުންތޯއޭ؟ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނު ބަޔާން ކުރައްވަނީ، ألا بذكر الله تطمئن القلوب. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހަނދުމަކުރުމުން ހިތްތަކަށް ހަމަޖެހުން ނުލިބޭ ހެއްޔޭ؟ މާނައަކީ ހިތްތަކަށް ހަމަޖެހުން ލިބޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުމުންނޭ، ހަނދުމަ ކުރުމުންނޭ. އެހެންވީމަ، އެ ހަމަ ޔަގީންކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރުން މީހަކަށް ހަގީގީ ހިތްހަމަޖެހުން ލިބިގެންދާނެ. އެކަން ހަމަ ވަރަށް ސާފު މައްސަލައެއް. މިސާލަކަށް، މި ލަވަޔާ މިއުޒިކްގެ ތެރޭގައި އުޅެ، އެކަމުގެ ތެރޭގަ ބޮޑުވެފަ އެތައް ބަޔަކު އެކަމުން ސަލާމަތްވުމަށްފަހުގަ، އެ ވާހަކަ ގޮތަށް ބަޔާންކޮށްފަ އެބަހުރި ތިމަންނަމެންނަށް އަސްލު ހަގީގީ ހިތްހަމަޖެހުން ލިބިގެން ދިޔައީ، އެ މިއުޒިކްގެ ތެރެއިން ދުރުވެ، ލަވައިގެ ތެރެއިން ދުރުވެ، މި ﷲގެ މަގަށް ރުޖޫޢަވީމޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުން ޙައްޤު ގޮތުގަ ޛިކުރު ކުރޭ ކަމުގަ ވާނަމަ، އެ ހިތްހަމަޖެހުން ލިބިގެންދާނެ. ހަމަ ވަރަށް ގިނަ މީހުން މި އެމީހުންގެ ދިރިއުޅުމުގެ ހިތާމަތަކުގަ އުޅެ ވަރަށް ގިނަ މީހުން ހަމަ ބުނާ ވާހަކައެއް ރޭގަނޑުގެ ވަގުތުގަ މީސްތަކުން ނިދީމަ ސަޖިދާގަ އޭނަގެ ޝަކުވާތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މި ޙިއްޞާ ކުރުމަކީ ހަމަ ވަރަށް ބޮޑަށް ލުއި އެކަމުން ލިބިގެންދާ ކަމެކޭ، ހިތްހަމަޖެހުން ލިބިގެންދާ ކަމެކޭ. މިސާލަކަށް ޤުރުއާން ކިޔީމަ ތިމަންނަމެންނަށް ހިތްހަމަޖެހުން ލިބިގެންދޭ. އެހެންވީމަ އެއްވެސް ޝައްކެއް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަ ކުރުމުގަ ހަގީގީ ހިތްހަމަޖެހުން ލިބިގެންވަނީ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ފުއްދަވާ ދެއްވާ އިލާހު. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޅުގަނޑުމެންގެ މި ހިތާމަތައް ދުރުކުރައްވާ އިލާހު. އަޅުގަނޑުމެންނަށް އުފާވެރިކަން ގެނެސްދެވޭނެ ހަމައެކަނި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ އެ ހިތްހަމަޖެހުން އެގޮތަށް ޤަބޫލު ކުރާ މީހާ ހަގީގަތުގަ ލިބިގެންދާނެ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޤަޟާ ޤަދަރަށް ފުރިހަމައަށް އީމާންވާ މީހާ އެ ހިތްހަމަޖެހުން ލިބިގެންދާނެ. ޝޭޚް، އަޅުގަނޑުމެން ޕްރޮގްރާމް ގާތްގަނޑަކަށް ނިމުމަކަށް މި ހަމަ ފަހު ބަހެއް ގޮތުން ކީކޭތޯ ވިދާޅުވާ މައުޟޫޢު؟ އަޅުގަނޑުމެން އަބަދުވެސް މި ހަނދާނުގަ ބަހައްޓަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެއީ، މި ދުނިޔެއަކީ މީ އުފާވެރިކަމުގެ ތަނެއް ނޫން. އުފާވެރިކަމުގެ ގޮވައްޗެއް ނޫން މީކީ. މިތަނަކީ މި ހިތާމަތަކާ ބަލާ މުޞީބާތްތަކުގެ ގޮވަތި މީ. ހަގީގީ އުފާވެރި ކަމަކީ އެއީ އާޚިރަތުގެ އުފާވެރިކަން، ސުވަރުގެ ލިބުން. އެހެން އެ ވިސްނުން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މި ދުނިޔޭގެ މި ބަރުދަނުގެ މަދިރިފިޔައެއްގެ ބަރުދަން ވެސް ނެތް. އެހެން އެހާވެސް އަގެއް ނެތް ތަނެއް މިހެން. މިތާގަ ލިބޭ ހިތާމަތައް، މިތާގަ ލިބޭ މުއްސަނދިކަން، މިތާގަ ލިބޭ ތަނަވަސްކަން، އެއީކީ އެއްވެސް އެއްޗެއް ނޫން ހަގީގަތުގަ. އެހެން އެކަން އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ހިތާމަތަކަށް ތަސައްލީ ލިބިގެންދާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "الدنيا سجن المؤمن." މި މުއުމިނު މީހާގެ މި ހުރަގެ ޖަލޭ މި ދުނިޔެއަކީ. "وجنة الكافر،" އަދި ކާފަރު މީހާގެ މި ސުވަރުގެ މި ދުނިޔެއަކީ. މިތާ ޢިލްމުވެރިން ބަޔާން ކުރަނީ އަސްލު މިތާގެ މުރާދަކީ އަޅުގަނޑު ފެންނަ މިސާލަކަށް މި ކާފަރުން ވަރަށް ނިކަމެތިން ވެސް އުޅޭ ކާފަރުންގެ ތެރޭގަ. މުއުމިނުންނަށްވުރެ، މުސްލިމުންނަށްވުރެ މާ ނިކަމެތި ޙާލުގަ އުޅޭ ކާފަރުން ވެސް އެބައުޅޭ. ފަހަރެއްގަ މި ޙަދީޘުގެ އެ ބުނާ އެއްޗަކާ މެދުގަ ޝައްކު އުފެދިދާނެ. އެހެންވެއްޖެ. ޢިލްމުވެރިން ވިދާޅުވަނީ މިތާގަ މުރާދަކީ ދުނިޔޭގަ މުއުމިނަކަށް ދުނިޔޭގަ ލިބޭ މި ނިކަމެތިކަމާ ނޫނީ މުއްސަނދިކަމާ ވިޔަސް، އާޚިރަތުގަ އެ ލިބޭ ނިޢުމަތާ އަޅާ ބަލާއިރުގަ ދުނިޔެ ވާނީ މި ޖަލަކަށޭ. ދުނިޔެ ކިތަންމެ ތަނަވަސްކަމުގަ އުޅޭ މުއްސަނދި މީހާ ވެސް، ކިތަންމެ ތަނަވަހު، ކިތަންމެ މުއްސަނދިކަމުގަ އުޅޭ މީހާ ވެސް، މުސްލިމެއް ވެއްޖިއްޔާ، މުއުމިނެއް ވެއްޖިއްޔާ، އޭނަޔަށް އާޚިރަތުން ލިބޭ އެއްޗަކާ އެ މުއްސަނދިކަމާ އަޅާ ބަލާފިކަމުގަ ވާނަމަ ދުނިޔެ ވާނީ ޖަލަކަށް ވާނެ. ހަމަ އެގޮތަށް ދުނިޔޭގަ ކިތަންމެ ނިކަމެތިކަމުގަ އުޅުނު ކާފަރު މީހާ ވެސް، ކިތަންމެ ނިކަމެތިކަމުގަ އުޅުނު ކާފަރު މީހާ ވެސް، ކިތަންމެ ވޭނުގަ އުޅުނު ކާފަރު މީހާ ވެސް، އާޚިރަތުގަ އޭނައަށް ލިބޭ ޢަޛާބާ އެއާ އަޅާ ކިޔާފިކަމުގަ ވާނަމަ ދުނިޔެ ވާނީ އޭނައަށްޓަކާ ސުވަރުގެއަކަށް ވާނެ. އެތާ މުރާދަކީ މިހެން. މާނައަކީ މި ދުނިޔެއަކީ ހަގީގަތުގަ އެއްވެސް އަގެއް ހުރި އެއްޗެއް ނޫން. އެއްވެސް އަގެއް ހުރި އެއްޗެއް ނޫން. އެކަން އަޅުގަނޑުމެން އަބަދުވެސް ހިތުގަ ބަހައްޓާ ކަމުގަ ވާނަމަ، ޔަޤީން ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހިތާމަތައް ފިލައިގެންދާނެ. އަޅުގަނޑުމެން ﷲ ގެ ރަޙްމަތުން އުންމީދު ކަނޑައެއް ނުލާނެ. އަޅުގަނޑުމެންގެ ހިތަށް ތަސައްލީ ލިބިގެންދާނެ، އުފާވެރިކަން އަންނާނެ. ޝޭޚް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެން ޕްރޮގްރާމް ދެއްވާ ކޮޅަށްޓަކާ. އަދި އަޅުގަނޑުމެން މިރޭގެ ޕްރޮގްރާމް ވެސް ނިންމާލާފަ ވަކިން އަޅުގަނޑުމެން އުންމީދަކީ ތިބޭފުޅުންނަށް މި ހަފްތާގެ ޚުތުބާއިން އިތުރު މަޢުލޫމާތުތަކެއް ލިބި، އަދި ހަމަ އެއާއެކީގަ ބައެއް ސުވާލުތަކުގެ ޖަވާބު ވެސް ލިބިގެން ދިޔަ ކަމުގަ. އަނެއްކާވެސް އަންނަ ހަފްތާގެ އާދިއްތަ ދުވަހުގެ ރޭގަނޑު 9 ޖަހާއިރު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުންމީދުގަ އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެއްލެވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.